오케이. 자, 한번 읽어볼게요. 언어 교환 읽어주세요. 똑. 요한 네네. 네. 자오 도이 농유. 네, trao đổi ngôn ngữ. 자오 도이 농유. 오케이. 그럼 요거 깽한 꽃. 꽃. 읽어주세요. 뭐야? 꽃. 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 호화. 꽃. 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 네네네. 네. 요거는 고. 네. 요거는 꼬. 조금 고. 꽃. 네네, 꽃, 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 네네네. 자, 그러면 요거 한국어 읽을게요. 꽃 이름이에요. 텐화. 오케이? 꽃, 장미, 와. 호화, 꽃, 장미, 튤립, 데이지, 해바라기, 국화, 산수국, 백합, 아몬드 꽃, 수국. 한번 읽어주세요. 똑, 라이, 똑. 읽어요. 네. 콧, 콧, 꽃. 아, 콧. 잠미, 네. 잠미, 아, 두, 응? 두닙, 튤립. 두닙, 두닙, 레이치, 네. 레지, 네. 아, 하파라기, 네. 하파라기, 네, 해바라기. 네. 운과 네. 아, 산수국, 네. 백합, 네. 백합. 아, 아몬드, 루콧, 네. 아몬드 네. 수국. 네. 한번 더. 꽃, 장미, 튤립, 베이지, 해바라기, 국화, 산수국, 백합, 아몬드 꽃, 수국. 네. 한번 읽어주세요. 똑라이. 네. 콧, 감미, 두닙, 레이치, 함파, 하파라기, 국화, 산수국, 백합, 아몬드 컵, 오케이, 오케이. 수국, 도이세 독 띵베 네. 모모이 쭈 땡베 땡베 쭈 땡베 쭈쭈 땡베 쭈베 땡베. 오케이. 또 쓰라고 등배. 오케이. 호아 호아 홍 호아 튤립 북 호아 풍종 용아 호아 국 함주가오, 호아릴리, 호아한얀, 호아감추옹. 오케이, 그때도 라이 주쟁백. 네, 화, 화홍,
hoa tulip, cúc, hoa hướng dương, hoa cúc, cẩm tú cầu, hoa ly. Nghĩ. Nên Hoa hạnh nhân, hoa cẩm chướng. ok, hoa hoa hồng, hoa tulip, cúc, hoa hồng chung, hoa cúc, cam chư cáo, hoa lily, hoa hạnh nhân, hoa cam chung, Nè. mô mô đọc mô Hoa đọc ừ. nè, hoa, hoa hồng, hoa tulip, hoa cúc, hoa hướng dương, hoa cúc, cẩm tú cầu, hoa hạnh nhân, hoa cẩm chướng. Ok. Nhanh nhanh. Bye bye. Nhanh Ok. hả? Hoa hồng, hoa tulip, cúc. Hoa hồng chung, hoa cúc. Hoa hướng dương, Hoa hồng dương nghe ngang hồng hả? chung. Dương Dương. nghe. Chung. Hoa cúc Hoa cúc. Cam chư cao. Hoa lily. nghe Hoa hạnh nhân. Hoa nghe. cam chung. Trứng, Chúng hoa cẩm trướng ok mô tốc lại này nghe. Hoa, hoa hồng, hoa tulip, tulip cúc, hoa hướng dương, hoa cúc, cẩm tú cầu, hoa ly, hoa hạnh nhân, hoa cẩm chướng. qua Pi ok mười ok hoa hoa hồng, hoa tulip, cúc, hoa hồng chung, dương. hoa cúc, cam chư Nghe. cao, hoa lily, hoa hạnh nhân, hoa cam chung. Nghe. Nè, hôm em đọc thiên hàn, chú thiên hàn. Tiếng And thôi, Hàn. thôi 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 đốc du thiên biệt Nghe. nè Khốt. nè hoa Trang mì. hoa Trang mì. hoa hồng Nghe. Tulip. hoa tulip Nghe. Re, re, y, chi. Nghe. Ha, ba, da, khi. Ha, hoa ba, da, khi. hồng chung hoa hồng chung Nghe. Nghe. Cúc, hoa, cúc, hoa cúc nghe. Cha su gúc. hoa lily Mà lý. Cây sorry come to cow come to nghe. cow come to cow Nghe. cow nè nè Beckham. hoa lily hoa lily lily Nghe. Amon rơ khóc. hoa hạnh nhân Nghe. Chu cúc. hoa cam chung Chu cúc. hoa cam chung Nghe. Nghe. ok ok bún răng hay coi á Ego thiên thiên bé thiên hàn chị bé nên yếp bún bố xí mà ni isso yo đốc Nè. em có thể đốc Chimen, chop tu khóc y, chop tu khóc y, ma mai, mà nhỉ yeah má nè ni y y audio. ok 집에는 예쁜 꽃이 많이 있어요
nhà tôi Ừ. có nhiều bông hoa đẹp,읽어줄래요? Nghe. Cờ cao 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 thiền bếp. Nhí. Cao bếp, dạ dạ Nhà. nhà Nhà tôi nhà có nhiều bông hoa đẹp. nhà tôi có nhiều bông hoa đẹp. Nghe. Ok, à, iko chip nhaeyo, nhà chip. Chị À, nhà ok, nhà. ờ, Chip, nghe nghe식당에는 예쁜 꽃이 많이 있어요. nghe 식당. 칩한 네, 이거 집 대신에 식당 해봐요, 칩 식당. 한칩 식당에는, 칩 방에는 칩 요거, 야항. 야 야항 야 꼬, 뉴, 몽, 식당 호아, 뎁, 예. 야 또. 식당. 식당, 예. 네, 요걸 바꿔봐요. 집 대신에 식당으로. 식당에는 식당에는, 예쁜 예. 꽃이 많이 있어요. 예쁘 커피 많이 많이 있어요. 있어요. 오케이, 오케이. 자, 그러면 요거 바꿀 거예요. 봉화뎁, 봉요봉, 호화뎁, 호화뎁, 봉화, 봉요, 야, 요거. 봉화, 봉화, 화, 커피, 집에는 아, 집에, 집에, 커피, 집에는 집에, 어, 봉화네. 책이 많이 있어요. 오케이, 오케이. 책. 예. 책. 책이 책, 책. 싹싹. 책이 책, 책. 싹싹. 싹, 책. 네, 집에는 책이 많이 있어요. 책. 책이 책 네, 집에는 야, 또이, 고뉴, 싹. 맞아? 책 네, 싹. 아, 쏘리. 이름 싹. 책책 북극, 싹. 아 아니 아 11은 책아 많이 있어요? 책이 많이 있어요. 네, 요거 네. 요거 꽃 대신에 책 넣으면 돼요. 책 집에는 책이 많이 있어요. 아, 집에는 집에는 아, 저, 책, 네? 책이 저, 책책 독, 싹. 책이 많이 있어요. 많이 있어요. 네네. 야, 또 있고, 뉴, 싹. 아, 집. 네. 책, 책, 책. 오케이. 아, 책. 식당에는 음식이 많이 있어요. 음식. 음탁, 푸드. 암탉. 야항 야하 고뉴 식당 암탉 음식 푸드. 암특 예. 집에는 식당에는 음식이 많이 있어요. 음식 음식 암특 음식 푸드. 음식 네네. 음식. 암특 예, 암특 음식 아 스포는 아 데스 식당에는 예? 아 식당 식당에 예, 야항 고뉴 아 암튼 식당에는 아 음식이 음식이 많이 있어요? 네네네네 아 야항 고뉴 암탉. 아, 그러면 아 어디 아 산페이 공항에는 비행기가 많이 있어요. 산페이. 베이. 공항에는 선베이 산페이. 공항
공항에는 비행기, 에어플레인, 뭐예요? 에어플레인? 에어플레인 하지? 베이? 베이? 공항에는 비행기가 많이 있어요. 비행기. 공항? 공항 go new 바이. 공항, 산베이 go new 바이? sân bay có nhiều máy bay. My bye, okay. Bye bye. 공항에는 비행기가 많이 있어요. 오케이? 네. 네, 그럼 다른 거. 바다에는 물고기가 많이 있어요. Bien, 바다. Bien con yuca. 비엔. Bien con yuca. 맞아요? Bien, bien. 바. 비엔 비엔. 고 뉴까 까오까 바다에는 따라해 보세요. 독 바다에는 바다 비엔 바다에는 바다에는 까 물고기 까 고기, 물고기 까, 까까 네, 고기 물고기가 많이 있어요. 많이 있어요. 물고기가 많이 있어요. 천천히. 바다에는 바다에는 물고기가 물고기가 많이 있어요. 물고기 까! 많이 있어요. 네네네, 까, 까. 까. 고기. 오케이. 물고기. 오케이. 물고기. 오케이. 시장에는 채소가 많이 있어요. 시장 시장. 쪽, 권유, 자오. 자오, 자오국? 자오국? 자오고, 자. 짜오구, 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 짜오구. 저, 건 요, 자오고. 네네. 시장에는 시장에는 채소가 많이 있어요. 재수가 많이 있어요. 네네네네. 자, 이번에는 이거 할게요. 다음 거 할게요. 네. 나는 빨간 장미를 좋아해요. 읽어보세요. 나는 네. 반칸 장미, 이 장미는 좋아해요. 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 도이틱 화홍도. 도이틱 화홍도. 읽어주세요. 똑똑. 네. 읽어주세요. 또이 틱 화, 홍, 너. 도이틱 화홍도. 도이틱 화홍도. 네네. 그럼 나는, 어? 나는 빨간 장미를 좋아해요. 요거 정밀, 오늘 좋아, 10개 공부했어요. 예? 화홍 장미. 와, 빨간 홍, 장미, 와, 어? 호아홍도. 아홉 달, 오늘 10개 공부했는데, 재미는 나. 나는 꽃을 좋아해요. 나는 나는 꽃을 꽃을 좋아해요. 좋아해요. 나는 꽃을 좋아해요. 네, 오케이. 이거 하기 전에 이거 공부할 거예요. 잠깐만요. 이거 하기 전에 이거 공부할 거예요. 이거 공부해야 좀 알아요. 자, 이거 기억나요? 한국어 읽기 이거? 한국어 읽기? 이거 자음. 이거 모음이에요. 이거 먼저 읽어봐요. 1번. 아이, 제, 오이, 오이 타자, 사차 바다, 바다 거리. 거리 자, 요거는 2개 있어요.
하나, 둘. 하나, 둘. 하나, 모, 하이. 뭐? 아니, 모, 하나, 둘. 하이. 이렇게 두개 있어요. 모, 하이. 이해했어요? 큐에콩? 모, 하이. 자, 뭐, 네. 요거는 여기 있어요. 는, 가, 를 써요. 는. 읽어봐요. 는. 가, 는하를 를. 자, 르 요거, 아까 뭐 했어요? 호와, 중. 호와, 홍중. 해바라기. 호와, 홍중? 응. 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 응
해바라기는 해바라기가 해바라기를 해봐요. 녹 해바라기는 하바라기 는 해바라기가 하바라기 카 해바라기를 하바라기 르 요거 기는 기기 모하이는 요거 는 가를 는 써요. 는 가를 오케이. 는카를 해바라기는 하바라기 하바라기가 해바라기를 오케이. 하바라기를 오케이. 자, 그럼 이번에는 요거 모, 하이, 모, 은, 이거, 요거, 일 할게요, 은, 일. 일. 이, 일. 은, 일, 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 아니다. Sorry. 아니에요. 아니에요. 취소. 은, 이, 을을 쓰는데, 요거 뭐예요? 아까 했던 거, 호아. 컥, 호아. 뭐죠? 컥, 노. 아, 와. 호아, 이거 읽어봐요. 요거. 화근 아컥 컥근 No. 꽃. 컥이 컷 컷이 컷 꽃. 컷 컷. 네. 자, 요거, 꽃. 은 컷은 꽃이 컷이 꽃을 컷으응 이렇게 짝이에요. 짝. 이렇게 요거는 기는 모하이는 는가를 모하이 모는 은이을 이렇게 짝. 꽃. 자, 그럼 요거 아이는 아이가 아이를 해봐요. 아이는 따라해요. 똑똑 아이는 아이린 아이가 아이카 아이를 아이르 아이든 오이는 오이른 오이가 오이카 오이를 오이르 사자는 사자른 사자가 사자카 사자를 사자르 르 바다는 바다른 바다가 바다카 바다를 바다르 거리는 거리른 거리가 거리카 거리를 거리두 오케이 이번에는
여기에요. 두 번째. 요거. 되나? 왜? 집은 지분? 네, 집이 집이? 집을 디, 지군. 네네. 식당을 식당은 밥을 돈은 부모는 돈이 부모니 돈을 은르 돈을 오른 돈돈 돈을 톤든 아침은 아침은 아침이 아침을 아침은 자, 여기 잠깐만 보면 꽃을 이래요. 꽃을. 자, 꽃 이제 이거 할 거예요, 다시. 백, 선생님 요거. 봐요. 나는 나는 장미를. 장미를 오케이. 자, 그러면 나는 빨간 나는 빨간 꽃을 좋아해요. 꽃을 좋아해. 도이티코아도 나는 어떻게 말해? 나는 빨간 꽃을 좋아해요. 와. 호아. 아, 츠미더, 예. 츠미더. 네네네네. 자, 그러면 이번에는 이는 해바라기. 호아 홍지연. 나는 언제 해바라기를 좋아해요. 도이틱 호아 홍지연. 나는 나는 해바라기를 파파라기는 좋아해요. 좋아해요. 오케이. 도이틱 호아 홍조. 나는 예. 국화를 나는 꾹꾹 나는 라일락을 좋아해요. 도이 나는 아 아니야. 산수국을 좋아해요. 나는 산수국을 좋아해요. 도이틱 호아쿡 나는 출입 예. 그러면 나는 호아튤립 출입은 좋아해. 좋아해요. 도이틱 호아튤립. 그럼 릴릭 나는 백합을 좋아해요. 도이틱 호아 릴릭 나는 백합을 좋아해요. 나는 좋아요. 좋아요. 자, 요거 바꿀게요. 요거, 잠깐만요. 요거 바꿔서 해요. 자, 매. 엄마는 빨간 엄마는 장미를 좋아해요. 매, 틱, 호아, 홍, 매 조. 예. 엄마는 엄마는 빨간 장미를 빨간 좋아해요. 장미를 좋아해요. 좋아해요. 매, 틱, 호아, 홍, 조. 아들은 빨간 장미를 좋아해요. 공짜이.
con con trai thích trai hoa hồng đỏ. con trai Con trai aidul aidul. à tư Aidul은 빨간 장미를 à jóhay. Aidul con trai. Aidul aidul. con trai Aidul à tư aidul. Aidul aidul. Aidul à aidul은 tư아들은 à빨간 tư 장미를 좋아해요. 장미를 좋아해요. 딸은 딸 꽁까이 꽁까이. con gái ta네네. 딸은 빨간 장미를 좋아해요. 꽁까이 틱 화 홍조. 그러면 할머니는 바바 할머니 틱 빵. 화 홍조. 빨간 장미를 좋아해요. 오케이. 할머니는 바바틱 호화 홍조 할머니 있어요? 언니 언니 찌 응? 지. 찌 언니는 찌찌틱 언니는? 찌틱 호화 홍조. 네. 오빠는 안 아니. 띠안띠 호화 홍조. 오케이. 오빠는 네, 빨간 오빠는 장미를 좋아해요. 항상 정미는 좋아요. 오케이. 오케이. 네. 자, 다음 요거 네. 해요. 넥스트. 다음. 햇볕 좋은 날에 해바라기가 피어 있어요. 읽어주세요. 또. 햇볕. 햇볕. 햇볕 좋은 날에 햇볕 좋은 날에 난 난네 네 난네 해바라기가 하바르 하바라키가 피어 능 있어요. 피어 있어요. 피어 있어요. 호화홍중 노잼 뉴 나이 나이 낭. 읽어주세요. 독 독라이. Hoa hướng dương nở trên những ngày nắng. Hòa hướng dương nhỏ trên những ngày nắng. 맞아요? 네. 오케이, 오케이. 한번 더. 한번더 처음부터 읽어요. 먼저 읽어요. 요거. 처음부터. 집에는, 집 읽어주세요. 요거. 집에는, 집에는 네. 아 읽어주세요. 집어 집에는 야또 이거 아니요 똑똑띵한 집에는 집에는 훈 예쁜 예쁜 집훈 네. 집훈 훈 거기 네. 많이 있어요? 냐 많이 보이 있어요? 고뉴 봉화 뎁. 이거 읽어주세요. 나는 나는 아반반한 네. 장미는 좋아해요. 도이틱 와 홍도. 네. 이거 네. 읽어주세요. 햇볕, 햇볕. 백, 네. 백, 중근, 난네 네. 해바라기카 있어요? 네네. 호화홍 중 요, 첸, 용, 나이, 난. 오케이. 오케이. 단어 읽고 마무리 할게요. 이거 한번더 읽고 마무리.
아, 이거 한국어 읽어주세요. 꽃, 예? 장미, 튤립, 데이지, 해바라기, 국화, 현수국, 백합, 아몬드, 꽃, 수국. 예. 헛, 녹란, 녹. 재미, 네. 재미, 조립, 립이치, 네. 립이치, 하바라키, 하바라키, 국화, 산수국, 네. 백합, 네. 아몬드 컷, 아몬드 컷, 네. 추국, 네. 추국. 또 네. 이 세독 땡두 네. 땡뱃 호화 호화홍 호화 튤립 북 네. 호화홍중 호화국 네. 감추가옥 호화리 네. 호화한년 호화감중 홈나이 중다 혹 모무이쭈 네, 오케이 모두 빠가오. 오케이 모두 하이 무이쁜 2분 남았어 2분 하이 무이쁜 남 2분 오케이 미푼? 네네네네 오늘은 여기까지 공부하고 내일 메이나이 중따세 호 오케이 네, 매만에. 네네네 왜 오케이 저, 날씨, 비. 뭐야? 날씨 티에 추워요 난 추워 아, 눈났어요 노노. 뭐 흥인, 뭐, 뭐 비. 비와요 한국 한국 추워 눈 뒤, 네 아무. 추워 눈났어요 눈 예. 베트남 비와요 베트남어 뭐 비. 네. 오케이 오케이. 베트남 오케이. 뭐? 베트남 튀엣. 날씨 비. 비. 베트남은 비가 와요. 한국은 눈이 와요. 오케이. 베트남 못본. 네. 바이바이. 헌값 내마이. 헌값 내마이. 두바요. 네네. 바이바이. 좋아요. 네. 네. 수고했어요. 안녕하세요. 네. 네.